다소 정수리 뽀뽀해주고 싶다는데 지금 하세요 안녕하세요. 안녕하세요. 뭔가 빠져들어요. 뽀뽀해 주고 싶다고? 정수리 뽀뽀해 주고 싶다는데 지금 하세요. 안녕하세요. 사실은 처음에 처음으로 축하를 제의를 받았었어요. 저희 소유가 지인이가 그래서 어떤 노래를 할까 생각하다가 홀라이트 영어 가사가 진짜 네 진짜로 달려가서 진짜 정수리 뽀뽀할거야. 정수리 뽀뽀할거야. 정수리 뽀뽀할거야. 괜찮아요. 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 감사합니다. 입을 또 열려고 하니까 되게 설레. 설레? 벌써부터 설레. 오늘 또 내 입에서 무슨 드림이 나올지 나도 모르겠어요. 오늘 많이 조심하시길 바랍니다. 오늘 이제 한 명씩 인사드리겠습니다. 찬양 씨부터. 정수리 뽀뽀 그때 보고 싶어. could the compressor 잘들먼트 즐거운 습기 네 즐거우세요 저 개인적으로 엘리쇼이라는 느낌이 너무 맘에 드는거에요 약간 엘리 느낌도 있죠 엘리쇼 일단 왕따 웃기겠다 조희씨 눈 한번 보여줘 여러분들 좋아요 불러주세요 이 센서때문에 이 핀조명 시작 자 채널이 오면 감사합니다 하나 둘 셋 감사합니다 조심히 가세요 조심히 가요 엘리쇼 안녕 반대로 면에 가고